హలో అండి. ఈరోజు నేను ఒక అన్బాక్సింగ్ వీడియో చేద్దాం అనుకుంటున్నానండి. నేను ఏం పర్చేస్ చేశానో మీరు ఇలా చూసేయండి. ఇది వచ్చి భాగ్యలక్ష్మి పర్ల్స్ అని చెప్పి వీళ్ళ దగ్గర నేను ఇంత ప్రీవియస్ వచ్చి నేను బ్లాక్ డైమండ్స్ అనేది ఆర్డర్ చేశాను. వాటిని కూడా నేను ఆల్రెడీ పర్ల్స్ పంకిన్ బిట్స్ వేసి మేక్ చేసుకున్నాను అనమాట. ఇప్పుడు కూడా నేను ఒక ఐటెం తెప్పించాను, చూడండి ఎలా ఉందో. ఇది వచ్చి గ్రీన్ కలర్ అండ్ పింక్ కలర్ బీడ్స్ అనమాట. క్వాలిటీ అయితే నిజం చెప్తున్నాను, చాలా బాగున్నాయి. నా దగ్గర ఒక చిన్న డాలర్ ఉంది, దానికోసం అని చెప్పి తెప్పించుకున్నాను. వీళ్ళు ఆల్రెడీ హుక్ కూడా పెట్టించేశారు. నేను నెక్స్ట్ వచ్చి దీనికి మధ్యలో గోల్డ్ బాల్స్, వెనకాల గోల్డ్ హుక్ పెట్టి మేక్ చేయించినాక నేను మీకు చూపిస్తానండి. నాకు ఈ రెండు వచ్చి 2300 పడింది అనమాట. ప్రైస్ కూడా, లెంత్ కూడా కరెక్ట్గానే బాగానే ఉందండి. నాకు ఒకటి వచ్చి 20 ఇంచెస్ ఉంది, ఒకటి వచ్చి 19 ఇంచెస్ ఉంది అనమాట. డాలర్ పెట్టుకుంటే నిజంగా చాలా బాగుంది. మీకు కానీ ఐటెం కానీ నచ్చితే మీరు పర్చేస్ చేసుకోండి. వీడియో నచ్చితే లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేసుకోండి.